เจเจ แล้วก็ขอแสดงความนับถือลุงแหนน ป้อน้อยลุงผาจ้อ คนรูปหล่อตวย แล้วก็อาตมาภาพก็ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสาระธรรมยามบ่ายยามแลง ก็ต๋ามปกตินั้น วันพฤหัสบดีวันพฤหัสนั้นก็จะเป๋นเสียงของตางพระคุณเจ้าตางลำปาง แต่เนื่องด้วยวันนี้สัญญาณเปิ้นบ่มา อาตมาก็รอ ฟอยเปิ้นดับ เมื่อรอแล้วเปิ้นบ่มา เปิ้นบ่มา อาตมาก็ว่าไป เต้าตี้เวลามันจะเอื้ออำนวย ประมาณสัก ฟอยเปิ้นดับครับ อันมันก็จ๋ำเป๋นตี้จะต้องจัดหื้อมันแล้วไปอะ นะ ศรัทธาญาติโยม เมื่อมันแล้วไปก็เอา เวลามันมีเต้าใดก็เต้าอั้นน่ะเน่อ วันนี้ก็คงบ่ได้เสนออะหยังนัก เพราะว่า อย่างว่านะ ถ้ารายการมันน้อย มันก็จะใจ๊วิธีน้อย มันก็ไปต๋ามน้อยของมัน วันนี้นะ เนี่ย ศรัทธาญาติโยมสาธุชนคนดีเฮา รายการนี้ก็จะออกอากาศตางสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดป่าหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุมนต์เสียงธรรม สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ สถานีวิทยุสีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 วัดบุญญาวาสวิหาร โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ มาปะกั๋นวันนี้ เป๋นบ่ายของวันพฤหัส วันพฤหัสบดี วันนี้วันพฤหัสบดีตี้ 8 พฤษภาคม พุทธศักราช 2568 เอ้า เลขแปดไปโจนกั๋นธรรมดาเด้อวันนี้นะ เลขแปดไปโจนกั๋น เดือนแปดเหนือ เดือนหกใต้ ออกมานี่ วันนี้นี่ก็ออกมา 12 ค่ำ 12 ค่ำ วันนี้ ออกมานี่ 12 ค่ำ ก็แถมบ่กี่วันละกะ แถม 3 วันก็จะเป๋นวันสำคัญแห่งพุทธศาสนา นั้นก็คือวันวิสาขบูชา ก็จะมาเถิงแถมแล้วนะ เนื่องด้วยว่าวันวิสาขบูชานั้นก็จะเป๋นวันตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาประสูติ ตรัสรู้และปรินิพพานในวันเดียวกั๋น ถือว่าเป๋นวันวิสาขบูชานั้น เมื่อเถิงวันนั้นเฮาก็จะปากั๋นไปทำบุญทำตานกั๋น งานประเพณีตี้ไหนจะมีพ่อง อย่างวัดพระธาตุดอยน้อยของเฮาก็มี วันเดือนแปดเป็งเนาะ อันนี้ก็วันเดือนแปดเป็งก็คือวันตี้ 11 ตี้จะเถิงนี้นะ วันอาทิตย์นี่ ก็จะมาเถิงแล้ว ฉะนั้นก็เจิญจวนคณะ นะศรัทธาญาติโยมได้ไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ เอาไปไหว้ไปสาองค์พระธาตุดอยน้อย ไปสระสรงองค์พระธาตุดอยน้อย แล้วก็ลวดไปไหว้ไปสาพระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ แล้วก็เจ้าอาวาสวัดพระธาตุดอยน้อย หลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยองนะ เฮาก็จะมีโอกาสได้ไปหาเปิ้น ไปไหว้ไปสา เจิญจวนเน่อ คณะศรัทธาญาติโยม เอาไปปากั๋นไปทำบุญ มันจะมีหลายวัดหลายวา เช่นวัดพระธาตุหริภุญชัย จังหวัดละปูน วัดหลวงละปูนนี่นะ วัดไหน ตางบ้านโฮ่งก็ป่าปู มีแหมหลายวัดหลายวาอยู่เนาะ อันนี้ก็ในวันเดือน 8 8 เป็งนี่ก็เปิ้นก็ถือเป๋นวันสำคัญตางพุทธศาสนาของเฮา ก็ไปลืมเน่อ ไปฮ่วมกิ๋นฮ่วมตานกั๋น ศรัทธาญาติโยมตังหลาย วันนี้อาตมาจะเอาเถิงเรื่องสังขารของคนเฮาเนาะ เอาเต้าตี้เวลามันจะมีอยู่นะ สังขารของคนเฮาเนี่ย ศรัทธาญาติโยมว่า มันมีเหตุปัจจัยก๋านปรุงแต่งสังขารร่างก๋ายของคนเฮา มันมีธาตุตังสี่ ดินน้ำลมไฟ ดินน้ำลมไฟประกอบกั๋นเป๋นธาตุขันธ์ ประกอบด้วยธาตุขันธ์ รูป นะ รูปก็คือรูปร่างของเฮาเนี่ย ตี้เป๋นตั๋วของเฮาเนี่ย ศรัทธาญาติโยมว่า รูปร่างของเฮาเนี่ย ตี้เป๋นตั๋วของเฮาเนี่ย มาประกอบกั๋นเป๋นธาตุขันธ์ ประกอบกั๋นเป๋นรูปเป๋นร่าง หน้าต๋า แข้งขา เนื้อตั๋วเนี่ย มันมาเป๋นรูป รูปก๋าย รูปก๋าย เฮาแบ่งออก เฮาแบ่งออกเป๋นห้าขันธ์นะ จากธาตุตังสี่แล้วก็มาแบ่งออกเป๋นห้าขันธ์ รูป เวทนา เวทนาก็อะหยัง เวทนาก็ตุ๊กข์ เวทนาก็ความตุ๊กข์ บึดก็เคี้ยวบ่ดี บึดก็ร่างก๋ายเจ็บหั้นเจ็บนี่ มีรูปก็มีเวทนาขันธ์ เจ็บหั้นเจ็บนี่ ปวดหั้นปวดนี่ บางคนก็นอนโฮงพยาบาล บางคนก็นอนอยู่ตี้บ้าน เจ็บหั้นเจ็บนี่ บ่เคลื่อนไหวบ่ได้เหมือนแต่ก่อน อ้าว เนี่ย เวทนาตุ๊กข์ เวทนาเกิดขึ้นแหมละ สัญญา สัญญาคือความจ๋ำ บางเตื้อก็ลืม ความจ๋ำมันก็บ่มีตั๋วต๋น บ่แน่ บ่เที่ยง ก็ย่อมหื้อเฮาได้เจ็บหั้น ย่อมหื้อเฮาได้จ๋ำแล้วก็ลืมไปเหีย กึ๊ดใจ๋อันใดก็บ่ได้ สัญญา สังขาร สังขารก็คือธาตุขันธ์ อายุเฮาล่วงเลยไป ปี๋นี้อายุเต้าอั้น ปี๋หน้าอายุเต้าอั้น สังขาร วิญญาณ วิญญาณก็ส่วนประกอบ ทำหื้อเฮามีลมหายใจ๋ขึ้นมา ทำหื้อเฮาได้มี เลี้ยงอัตตาต๋นขึ้นมา สัญญา สังขาร วิญญาณ ศรัทธาญาติโยมเนาะ อันนี้ก็สังขารธรรมต่างๆ มันบ่แน่บ่นอน วันนี้อู้กั๋น วันพูก บางทีวันนี้อู้กั๋น วันพูกต๋ายไปเหีย มันเป๋นก๋านหลีกเลี่ยงอันใดบ่ได้ ศรัทธาญาติโยมเหย ว่าอันใดก็บ่ เฮาก็ของอย่างอี้เนาะ ศรัทธาญาติโยมก็พยายามฮักษา เต้าตี้เฮามีชีวิตอยู่ควรหมั่นทำบุญฮักษาศีลกิ๋นตานไป ช่วงวันวิสาขบูชา เปิ้นมีฟังเตสน์ตี้ไหน เปิ้นมีงานตี้ไหน ศรัทธาญาติโยมก็ควรไป ใคร มีเวลาก็ไป ถ้าบ่มีเวลาก็ยกมือไหว้ตางบ้านนะ เออ เฮาบ่ได้ไปไหนก็ยกมือไหว้ตางบ้านนั่น ไหว้สาตางบ้านนั่น เพราะเฮาบ่ได้ไปหรือว่าไปบ่ได้ บ่ได้ไปกับไปบ่ได้นี่มันมีหรอ ศรัทธาญาติโยม กำว่าบ่ได้ไปนี่มันก็ด้วยเหตุปัจจัยหลายอย่าง เออ บางทีก็รถรางกาหยังกา เออ ทำหื้อเฮาบ่ได้ไป บางทีก็ติดภาระธุระตี้หั้นตี้นี่ อันนี้เฮาบ่ได้ไป เฮาบ่ได้ไป อันกำว่าไปบ่ได้นี่มันสุดวิสัยละ เออ ไปบ่ได้เพราะสังขาร เพราะความเฒ่าแก่ชรานึ่ง ไปบ่ได้เพราะว่าสภาวะร่างก๋ายบ่เอื้ออำนวย ติดตั๋งติดเตียง อย่างต่างๆ พ่อง อันเนี้ยมันก็เป๋นเหตุตี้ว่า จะบ่ได้ไปกับไปบ่ได้ มันก็ กำว่าไอ้หมู่นี้เข้ามากุ้มรุมจิตใจ๋ของเฮานั่นน่ะ ก็ทำหื้อหมู่เฮา ทำหื้อจิตใจ๋ของเฮา มันบ่ม่วน เออ มันบ่ม่วน ทำหื้อจิตใจ๋ของเฮามันว้าเหว่ มัน เออ แต่เมื่อหนุ่มเฮาบ่ไป เออ พอเฒ่าแล้วเฮาใค่ไปก็บ่ได้ไปเนี่ย มันจะเป๋นอย่างอี้เนาะ ศรัทธาญาติโยม กำว่าบ่ได้ไปกับไปบ่ได้นี่มันต่างกั๋นนะ ฉะนั้นศรัทธาญาติโยมสาธุชนตังหลายก็ควรตี้จะพินิจพิเคราะห์ พินิจพิจารณาหื้อถ่องแท้ว่า เออ เฮาจะเยียะจาใด ตี้จะดำรงอัตตาตนของเฮาหื้อมั่นคง แล้วก็ไปไหนก็เต้าตี้ไปได้เฮาก็ควรไป ไปบ่ได้เฮาก็ควรฮอมเปิ้นไป มีปัจจัยเต้าใดก็ฮอมเปิ้นไป บาท 2 บาท ถือว่าเฮาได้บุญ บ่มีหยังนัก บ่มีหยังหนา ไหว้สาไหว้ไป ไหว้สาขอเต๊อะ ขอหื้อข้าได้บุญ เพราะว่าข้าบ่ได้ไป เออ มันมีความจ๋ำเป๋นบางสิ่งบางอย่าง เฮาก็ไหว้สาไปตวย ฉะนั้นศรัทธาญาติโยม ก๋านตี้เฮาจะไปกิ๋นไปตานหยังก็จ้าง เต้าตี้อาตมาเกยคบกับคนมานัก คบกับศรัทธาญาติโยม หลายรุ่น เต้าตี้คบ หลายรุ่นเนี่ย บางคนก็บอกว่า โอ้ ต้านอาจ๋ารย์เหย เอาหื้อคนเฒ่าไปก่อน คนหนุ่มบ่ไปเตื้อ เนี่ย ก็ถามว่าแล้วจะเอาอายุเต้าใดป้อ ก็มันบ่เถิงเวลาเตื้อ เอาหื้อคนเฒ่าหง่อมเงาะหง่อมเงาะไปก่อน เออ คนเฒ่าหง่อมเงาะหง่อมเงาะไปจะไปได้อย่างใด แล้วตั๋วเก่าแข็งแรงอยู่ยังบ่ไป มันอายหื้อเปิ้น บ่เถิงเวล่ำเวลาบ่ไป เออ เอาไปเอามาสุมาญาติโยม ต๋ายไปก่อนคนเฒ่าตี้หง่อมเงาะหง่อมเงาะก็มี เออ บ่ได้ไปสักกำ เนี่ย ความตี้ว่าประมาท ความประมาท ความลาสา ความเลินเล่อ ฉะนั้นอาตมาฝากไว้ว่า ญาติโยม อย่าได้ประมาท อย่าได้ลาสา อย่าได้เลินเล่อ เออ กึ๊ดว่าเฮาหนุ่มอยู่ เอาเข้าแข้งขาลาดต๋ำลา บ่ใจ้ว่าลากแข้งลากขาเข้าวัด นั่งแต๊บก็บ่ได้ ก็ยังว่าบ่เฒ่าเตื้อ เออ อันปี๋หน้าถ้าไปลุกอะ สะพ่องปอ โอ้ อายุ สะพ่องปอร่างก๋ายปอบ่ไหวอะ เอ้ย อี่ป้อ ขออี่ป้อหายได้ ป้อไปนอนวัดนี่ ก็ไปกึ๊ดใจ๋ได้หยัง อ้างาบอ้าเงิงแล้วนี่ เออ บางคนมีแต๊นะ อ้างาบอ้าเงิง ถ้าอี่ป้อหาย อี่ป้อไปนอนวัดนะต้าน เออ เฮาลงเฮือนเนี่ย หุยตวยก้นเซา เหลียวไปเนี่ย มีละ เออ นั่น ตะกี้ยังอู้อยู่ว่าถ้าอี่ป้อหาย อี่ป้อไปนอนวัด เออ เฮาลงเฮือนมา เดี๋ยวนี้หุยเตอก้นเฮาเซา แปลว่ามีแล้วอะ อี้ก็มีนะ เต้าตี้อาตมาเจอใส่ เจอใส่นะ บางคนน่ะเป๋นอย่างอั้น บางคนบ่ใค่ใส่ข้าวบาตรนี่ บางคนบ่ใค่ใส่ข้าวบาตร บางทีได้ยินเสียงก๊อง เสียงระเกงระกังเนาะ เปิ้นตี๋ระเกงระกัง พระน้อยขะโยมตี๋ระเกงระกัง ตี๋ก๊องตี๋หยัง บอกบ่ใส่บาตร บ่ใส่ ใส่หื้อเขาหยัง ใส่หื้อเขากิ๋นนี่หยัง เยียะ บางคนว่าไปอี้นะ แต่ญาติโยม เฮาเอาลูกเปิ้นมาเลี้ยงเนาะ พระเณรถือเป๋นลูกเป๋นหลาน เอาเปิ้นมาเลี้ยง เอาเปิ้นมาเฝ้าวัด เฝ้าตั้งแต่พระเจ้า สากกะเบือยันเรือรบนะ พระเณรนี่ปิดทองหลังพระนะ เออ สากกะเบือยันเรือรบ เฝ้าตั้งแต่กุฏิหงส์ขึ้นมา เออ เยียะ ไปปอล้างเปียวส้วมปู้นสุมาเต๊อะ ญาติโยมฟังแล้วจะไปโขดนะ ล้างเปียวส้วมปู้น ญาติโยมมาเข้า เออ มาเข้าส้วมแล้ว น้ำโจกเนี่ยโจกเปิด บางคนสุมาเต๊อะ น้ำก็บ่โจก ต่อไปเป๋นตุ๊ก พระน้อยพระเณรน่ะ ต้องมาโจก ต้องมาล้าง ของเหม็น ของมันค้างคืน อย่าศรัทธาญาติโยม สุมาญาติโยมเตื้อเปิ้นกิ๋นข้าวกิ๋นน้ำเนาะ ของมันค้างคืนดู มันค้างคืนน่ะ มันน่า เออ มันน่าดีโสภาสถาพรตี้ไหน มันบ่น่าดีโสภาสถาพรนะของ ญาติโยมว่า แต่พระเณรเสียสละ เสียสละต่างๆ เสียสละแรงก๋ายแรงใจ๋ เสียสละมาเฝ้าวัด ยิ่งบ่าเดี่ยวนี้ญาติโยมจะหาหน่อแตงดินหินแตงฮาก จะหาพระหาเณรตี้เป๋นเนื้อบ้านเดียวเนี่ย มันยาก มันยาก ส่วนมากเขาจะได้ตังดอยปู้นแหม เขาจะได้ตังต่างด้าวแหม เนื้อบ้านเดียวเฮาเนี่ย ยังจะได้มันต๋น ต๋นก็ได้ใค่บ่ได้ ศรัทธาญาติโยมควรตี้อุปถัมภ์อุปถากพระเณรเน่อ จะไป สิ่งใดตี้หนักนิดเบาหน่อย ก็ควรอภัยหื้อกั๋น บ่ใจ้ว่าว่ากั๋น ก็กูจะว่าอย่างอี้ เออ มันเป๋นลูกหลาน บ่ได้นะ เออ เขาสึกฮำตำผ้าไปก็หมดท่า บ่มีใผก็จะได้ จะเวลาตี้จะหื้อมาเฝ้าวัด จะหื้อมาเฝ้าวัดก็กูทกมึงทาง บ่ใค่มาเฝ้าวัดนะ ศรัทธาญาติโยม อันนี้อาตมาฝากไว้ ไปวัดไปวาก็ ถ้าบ่ได้ไปก็ควรใส่บาตรญาติปก ใส่บาตรหื้อพระเณร เปื้อเป๋นก๋านอุปถัมภ์ก๊ำจู เปื้อบำรุงพระเณร หื้อเปิ้นได้ฉัน เปิ้นได้ฉัน เปิ้นได้กิ๋น สถานตี้อยู่ตี้กิ๋น หนักนิดเบาหน่อย อภัย จะไปเอาตั๋วว่า เออ จะไปเอาตั๋วว่า เวลาเปิ้นหื้อตั๋วเฝ้าตั๋วหยังแหม เออ เฝ้าวัดบ่อือเอียะ แล้วตี้เปิ้นเฝ้ามาหื้อเนี่ย ญาติโยม ก็ควรตี้จะกึ๊ดพินิจพิเคราะห์เอาพ่อง บ่ใจ้ว่า พระเณรลูกหลานเฮา จะว่าใดก็ได้ มันบ่ใจ้ ยิ่งพระเณรบ่าเดี่ยว มันก็ต้องก้อยอู้ก้อยจ๋า ก็ใจ๊น้ำเย็นลูบ เจ้าๆ นายๆ กั๋นไป บางสิ่งบางอย่าง เฮาจะไปเข่งไปขัด เข่งขัดแต่บ่ได้ เขาสึกฮำตำผ้าไปก็หมดท่า ศรัทธาญาติโยมจะไปว่าอาตมานี่หัวรุนแรง บ่ได้หัวรุนแรง แต่เอากลั่นจากใจ๋จริงของพระเณร บางทีใส่ละเกงละกัง ได้ยินเสียงละเกงละกังไป ได้ยินเสียงก๊องเสียงหยังไปอะ บางคนตะมือ เออ บ่ใส่เต๊อะเน่อ เออ โห เน่อ เออ ก็จะว่ามันหยัง ญาติโยมเหย เฮาบ่ได้ใส่ก็ เออ วันนี้ครอบครัวมันบ่ตานเน่อ ยกมือสาธุ อันนี้จะได้บุญกว่า จะนิมนต์ก็บ่นิมนต์ ไปตังปู๊นเต๊อะ เนี่ย จี้มือไป ไปตังหน้าปู๊นเต๊อะ นี่มีหยัง โอ้ อันนี้กำอู้กำจ๋าก็ใค่แก่ไป อาตมาว่าเนาะ กำอู้กำจ๋าของบางคน น่าจะ เออ ต้านเอ๋ย วันนี้บ่ตานแต๊ๆ เน่อ ยกมือสาธุ พระเณรก็จะปลื้มใจ๋ เออ ขนาดเปิ้นมีหยัง เปิ้นก็ยังหวังเอาบุญอยู่แต๊ บางคนใส่ บางคนใส่ไปแล้วยังห่วงอยู่นะ บางคนสั่งใส่ไปแล้ว ใส่บาตรจัดปกไปแล้วห่วงอยู่ ส่วนนี้ อันนี้เป๋นของมักตุ๊เจ้า พระเขาบ่ต้องกิ๋นเน่อ เอ้า อันอย่างอี้ก็มีนะ อาตมาเจอมาอย่างเงี้ย เออ อย่าไปกิ๋นเน่อ เอาไปหื้อตุ๊อย่า เออ เออ บอกคือกั๋น เออ อันนี้ต้านแบ่งเอาเน่อ อันนี้มนต์แบ่งกั๋นเน่อ เนี่ย มันจะน่าฟังกว่า บางต้าน อันนี้ของตุ๊เน่อ แล้วคนตี้ไปกุมน่ะ มันจะได้กิ๋นหยังอะ แต่ถ้าอย่างคนตี้ไปกุมมันก็บ่มีอัน เรียกว่า บ่มีแก่จิตแก่ใจ๋จะกุมแหละ บ่มีแก่จิตแก่ใจ๋จะบิณแหละ เออ บางคนว่านะ บางคนว่าไป เออ อันนี้ของตุ๊เน่อ พระเขากิ๋นอย่างอื่น เณรเขากิ๋นอย่างอื่นเนี่ย เนี่ย อาตมาเป๋นตั๋วแทนของพระสงฆ์องค์เณร ขอเอาอย่างเงี้ย เอาจากตี้ศรัทธาญาติโยม เอาถ่ายทอดจากศรัทธาญาติโยมนั่นมา บางคนบางต้านบาตรก็บ่ใส่ มาหาแห่ มาหยังไปล้ำไปเหลือ เปิ้นบ่ใส่ บ่ใส่ก็มา เนี่ย บางคนว่านะ หันพระหันเณร ได้ยินเสียงระเกงระกัง ได้ยินเสียงก๊องเสียงหยัง มาหาแห่ มาหยังตึงวันล้ำเหลือ บางคนออกมาเกิดข้าวมีกิ๋นกา ก็มันเป๋นกิจของสงฆ์ กิจของสามเณร ตี้จะต้องบิณฑบาต มันเป๋นกิจวัตรตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นบัญญัติไว้ เออ นะ เพราะว่าเฮาก็จ๋ำเป๋นบิณฑบาตมา ก็เอื้อประโยชน์ เอื้อประโยชน์ บ่ใจ้ว่าเอื้อประโยชน์แก่ใผ นึ่ง ประโยชน์พระเณร พระเณรตี้อยู่ในวัดในวาตวย พระเณรตี้เฮาไปกุมตวย และเอื้อประโยชน์แถมอย่าง ก็ศรัทธาญาติโยมนั่นนะ มีก๋านมีงานก็ของกิ๋นหมู่เนี้ย ก็ปิ๊กมาหาศรัทธาญาติโยมนะ ก็เป๋นบุญตี้สะต๊อนมาหาศรัทธาญาติโยมนั่นนะ พระตุ๊มีหยังพ่อง เนี่ย ก็เอาอันเนี้ย เอามันใส่มันนะ ก็เอาสู่ศรัทธาญาติโยม เอาปิ๊กไปสู่ศรัทธาญาติโยมแหละ แต่ศรัทธาญาติโยมไม่รู้ เออ แต่ศรัทธาญาติโยมไม่รู้ ไม่รู้และไม่เข้าใจ ศรัทธาญาติโยมไม่รู้และไม่เข้าใจว่า ผลบุญมันเกิดขึ้นทันหูทันต๋า ญาติโยมทำบุญ ญาติโยมก็ได้กิ๋นสิ่งนั้น ตุ๊พระมีหยังกิ๋นพ่อง อยากกิ๋นข้าว ก็เอาอันนั้นน่ะ เออ อันนั้นน่ะมา บางวัดบางวาเอื้อประโยชน์เผียวหมาเผียวเมียวปู๊น เออ เอื้อประโยชน์เผียวหมาเผียวเมียวปู๊น ก็หมาเมียวก็ได้กิ๋นกับอันนั้นน่ะ ของบิณฑบาตนั้นน่ะ เนี่ย ศรัทธาญาติโยมมันก็เอื้อประโยชน์กั๋น แต่ว่าญาติโยมน่ะไม่เข้าใจและไม่รู้ ถึงรู้ก็รู้ไม่จริง เออ ถึงรู้ก็รู้ไม่จริง อาตมาก็จึงเป๋นตั๋วแตนของพระเณร เอามาอู้กับศรัทธาญาติโยม เออ ว่ามันเป๋นอย่างอี้ ก๋านทำบุญทำตาน บางคนว่าทำบุญหยังไปล้ำไปเหลือ ต๋ายไปหันก็บุญ เกิดใหม่ก็บ่ได้หัน อาตมาอู้แจบๆ อาตมาก็บ่หัน แต่เฮาก็หวังว่าเฮาอิ่มใจ๋ เฮามีความสุขใจ๋ เฮาก็นะ ก็คือบุญ เฮาก็ปอใจ๋ละ บุญเป๋นตั๋วจะใดนะ แน่จริงเอามาหื้อหันปอลอ ก็ใผจะได้หัน ขนาดอาตมาเป๋นไปรษณียบุญเนี่ย ศรัทธาญาติโยม อาตมาเป๋นไปรษณียบุญ อาตมาพระเณรตังหลายเนี่ยนะ เป๋นไปรษณียบุญ ญาติโยมตานเขาเข้าอ่ะ ตานหาป้อแก้วแม่คำ ตุ๊เจ้าพระเณรปั๋นปอนไป ตานหาป้อดำแม่แดง ตานหาป้ออุ๊ยแม่หม่อน ตานหาผีต๋ายเก่าเน่าเมิน บางคนตานเผียวหมา ผู้ศรัทธาญาติโยม ตานหื้อเผียวหมา เผียวงัว เผียวควายปู้น ก็พระเณรนั่นแหละ เป๋นไปรษณียบุญ ขอหื้อไปรอดไปเถิงเขาตังหลาย อย่างตี้ว่าไปตะกี้ ขอหื้อบุญไปรอดไปเถิงเน่อ แล้วก็ยังมาถาม เขาจะได้ฮับก่อหา อันนี้อาตมาก็จนปัญญาละ อาตมาก็ส่งของข้ามชาติไปละ ส่งของข้ามชาติก็เป๋นไปรษณียบุญไปละ ส่งของข้ามชาติ แต่ก็ไม่รู้ว่าไปรอดไปเถิง ก็มีน้อยคนนักตี้ฝันหาญาติว่าได้กิ๋นแล้วเน่อ นอกนั้นมาใผก็มาบอกหื้อเฮาว่าได้ฮับก่อ แต่เฮาก็สุขก๋ายสุขใจ๋ตี้ได้ฝากของไปหื้อเปิ้น ได้ส่งของไปหื้อเปิ้น เงินเดือนบ้านก็บ่ได้ เงินเดือนบ้านก็ตึงบ่ได้ เป๋นไปรษณียบุญ บุรุษไปรษณีย์ แล้วมีก๋านเกษียณก็สึกไปเมื่อใดก็เกษียณเมื่อนั้น ถ้าบ่ได้สึกก็คือบ่ได้เกษียณ เฒ่าก็ต้องได้ปั๋นอยู่ เฒ่าก็ยังได้ส่งของอยู่ ส่งของข้ามภพข้ามชาติ เนี่ย ฉะนั้นวันวิสาขบูชาตี้จะมาเถิงนี้ ศรัทธาญาติโยมก็เกียมเน่อ ไปทำบุญทำตาน ไปทำบุญทำตานกั๋น สถานตี้ต่างๆ เนาะ ญาติโยม วัดวาอารามใดตี้เปิ้นมีก๋านฟังเทศน์ฟังธรรมก็ปากั๋นไปเน่อ วันนี้อาตมาได้อู้มาเป๋นปกิณกธรรม สัพเพเหระ สัพพะสะเปด เอามาอู้ศรัทธาญาติโยม ต๋อนนี้ก็ 4 โมงกับ 44 นาที อาตมาจะวางสายเน่อ ศรัทธาญาติโยม อาตมาจะเปิดสายละ เปิดสายหื้อกับศรัทธาญาติโยมได้อู้ได้จ๋ากั๋น 083 761 1775 083 761 1775 อ้าว ใผจะโทรมาหาอาตมา ได้ฟังแล้วเป๋นจาใดอี้นะเนาะ ลองอู้ลองจ๋ากั๋นเข้ามา หรือว่าจะมาหื้อก๋ำลังใจ๋ก็ได้เน่อ จะมาหื้อก๋ำลังใจ๋ก็ได้ ถาม บางคนก็ถามว่า ตะคืนนี้ยังบ่ออก ต้านอาจ๋ารย์ เพราะว่ารายก๋านต้านอาจ๋ารย์มหาสมชาติเปิ้นมาแล้ว อาตมาก็คืนเวลาหื้อเจ้าของไป ไป เจริญปอน เอ้า จากตางใด โอ้ จากเมืองฝางนี่ จากเมืองฝาง ครับ ว่าจาใด โอ้ ว่าอี้เข้าท่าอยู่ เข้าท่าอยู่ อยู่ ถ้าเป๋นผู้อย่างเรื่องเพลงนี่ ถ้าเป๋นมันดีนี่มันเข้าท่านะอาจ๋ารย์ อ๋อ อันนี้คือเอามาเป๋นฝึกสมองกั๋น เอามาเป๋นเชา แต่มีคนฟังนะ เอามาเป๋นเชาปั๋ญญากั๋นบ่ได้ป้อ เอามาเป๋นเชาปั๋ญญากั๋น เอามาคลายเครียดป้อ บ่ต้องกึ๊ดนัก วันผมก็ว่าเขาว่า ถ้ามันเจอตี้เป๋นเพลงเป๋นอย่างนั้นตี้เปิ้นอาจ๋ารย์นี้นะ เปิ้นลองฝึกสมอง ไปเนาะ น่ากะ น่ากะ เพราะว่า โอ้ คนเฒ่าไม่มีเขาว่า มันเปิ้นดีว่าอย่างนี้ มันบ่ใจ้ บ่ใจ้ เฮาบ่ต้องกึ๊ดนัก ฮาเอาไปคลายเครียดก็ปอ เออ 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 เอาไปคลายเครียด เรื่อง เออ อย่างวันนี้นี่เรื่องใส่บาตรพวกนี้ ผมก็เป๋นเข้าใจ๋ดีนะ อันตี้เขาว่า อันนี้ของตุ๊เจ้านะ เมื่อตุ๊เจ้ากิ๋น เขาใค่หื้อตุ๊เจ้ากิ๋นคนเดียว ยังไปส่งคนเดียวเนาะ มันตึงมีแล้วป้อ มันตึงมี แม่น แม่น เขาก็วัดกะวาเหมือนกั๋นแต่ก่อน ครับ เขาวัดกะวาน่ะ กำนันเนี่ยยังอยู่ด้วยกั๋นหมดอะ ครับ บ้านหยังป้อ อำเภอฝาง แม่สูนน้อย แม่สูนน้อยเนาะ ป้อจื้อป้อหยัง ป้อจันครับ ป้อจันเนาะ ครับ ครับ เอ้า ยินดีป้อจันเน่อ ครับผม ยินดีเน่อ เฮาก็ เออ นึกว่าเปิ้นเป๋นตุ๊เจ้า อี่ป้อเหย เปิ้นเฮียนเฮาเจริญปอนเนี่ย เจริญปอน คือตุ๊เจ้าพระนายใจ๊กับศรัทธาจาวบ้าน อี่ป้อเขาก็ไหว้สาครับ หรือว่านมัสการ เออ อันนี้จะถูกเน่อ เจริญปอน อาตมาจะไปไหนโยม เอา ตกลงว่าใผเป๋นตุ๊เจ้า ใผเป๋นพระนายกั๋นแน่ ใผเป๋นจาวบ้านกั๋นแน่ เออ เออ เจริญปอนอาตมา เตื้อเฮาก็หน้าใค่หัวนะ เป๋นว่าโยม เอา ก็แสดงว่าโยม เจริญปอน กราบไหว้สาเจ้าลูกแม่ แม่สีทอน โอ้ หายไปไหนนี่ จัดรายก๋านไป 6-7 คืน บ่ได้ยินเสียงแม่สีทอน นึกแล้วว่าจะว่าอย่างนี้ โอ้ ก็ว่าแต๊นะกะ แต่นี่จ้า แม่สีทอนก็เลยได้โทรหาลูกเมย์ถึงหลายเทื่อละ น่า วันนี้พอดีมาเปิดวิทยุกับเจ๊ดัง ฟังทางเฟซเนี่ย อ๋อ ฟังทางเฟซเนาะ เจ้า ครับ เจ๊นี่ เปิ้นมีหลายช่องตาง อย่าค่อยน้อย เออ เปิ้นมีหลายช่องตาง อย่าค่อยน้อย เนาะ เจ้า ครับ เจ้า สบายดีเนาะลูกเณร เออ สบายดี เจ้า วันนี้เดี๋ยวแม่สีทอนก็ไปอันโรงเรียน สว ไปได้เกิ่งวัน ไปเกิ่งวัน เจ้า เออ อยู่ก็อยู่บ่ได้แล้วลูกเณร เออ ไปเปิ้นนะจ๊ะ เออ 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 เจ้า ดีกั๋นเนาะ เอา ยินดีเน่อ เจ้า ไหว้สาเจ้า แม่สีทอน เปรมจิต ระวังเน่อ แต่ก่อนนี้ลูกบ่ไปโฮงเฮียน บุบลูกบุบเต้านะ เออ ระวัง ละอ่อนไม้แส้แตบหัวเน่อ เออ อี่แม่บ่ใค่ไป ไม้แส้แตบไป แต่ก่อนเนี่ยอย่างใด ไม้แส้แตบ ไปก็บ่ไป ระวังปี้คืนเน่อ เออ ไปโฮงเฮียนคนเฒ่านี่นะ แต่ก่อนนี่บังคับลูกเหรอ ลูกบ่ไป เฆี่ยนจ๋นไปอะ ไป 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 เฆี่ยนติ๊กๆ อะ ลางามกำอึดอัด อี่แม่บ่ใค่ไปนี่ โดนไม้แส้เขานะ ไป แต่ก่อนเนี่ยอย่างใด 0837611775 0837611775 ตะคืนนี้อาตมาก็คืนเวลาท่านอาจารย์มหาสมชาติไป แล้วก็คืนนี้ก็เป๋นรายก๋านปกติของ ในคืนนี้เวลา 2 ทุ่มก็จะเป๋นรายก๋านของหลวงพ่อ พระเดชพระคุณหลวงพ่อวัดห้างต่ำเน่อ พระเดชพระคุณหลวงพ่อนิวิฐ ศีลสังวร เปิ้นจะมาจัดเวลา 2 ทุ่มเถิง 4 ทุ่มนะ คืนนี้ ถ้าว่าหลวงพ่อบ่มา ก็ท่านอาจารย์ท่านพระครูปริยัติรัตนโชติ หรือว่าท่านมหาเสาเกี้ยว เดี๋ยวเปิ้นจะแตนกั๋นเนาะ หรือว่าหลวงปู่ดอย เปิ้นจะแตนกั๋น จะเป๋นองค์ใดองค์นึ่งก็ถ้าฟังเน่อ ถ้าฟังเน่อ อาตมาก็คืนเวลาหื้อเปิ้นไป คืนเวลาเปิ้นไปตะคืนนี้ละ เจ้าของเปิ้นมา เจ้าของเปิ้นมา เฮาก็เมือเหีย ก็หมดท่า เจริญปอน แม่อินทนิล หายไปเมินเนี่ย แม่อินทนิลนี่ โอ้ย นอนติดตังติดเตียงไง อ๋อ มันจะบอกว่าตี้สถานีวิทยุอันวัดพระบาทตรงนะ ถ้าเมื่อคืนนี้นะ เออ เมื่อคืนนี้ 9 โมงเกิ่งค่ะ แม่ก็เลยเลื่อนไปหาวัดอัน ไอ้เนี่ย อัน แม่คิดแม่ค่ะ เปิดบ้านค่ะ 91.75 บ้านค่ะ เรดิโอ อ๋อ อ๋อ เปิ้น อ๋อ เปิ้นก็มีกะ เออ มีอยู่ โอ้ เขาก็เลื่อนไปฟังกันปู๊น เนี่ย ถ้าวัดพระบาทอุดมนี่นะ เปิ้นจะปิด 9 โมงเกิ่งนะ ปิดไปเลยอะ อ๋อ เขาก็เลื่อนไปอันวัดอันนั้น อันนั้น อันตี้สถานีตี้ 91.75 เออ บ้านทุ่งเรดิโอ อันบ้านต้า บ้านต้า บ้านต้า อำเภอฝาง หนองบัว หนองบัว เออ อำเภอเชียงคาน โอ้ ปู๊นก่อเนาะ ไปฟัง เออ ไปฟังเต็มเป๋น 10 โมงนะ อ๋อ แต่อีกอะ เนี่ย เออ มันเป๋นอย่างเงี้ย อ๋อ แล้วก็ว่าอุดมบ่าเดี่ยวนี้มันอย่างเงี้ย มันถ้ามีอะนะ ไม่เห็นหน้าซื่อนั่นน่ะ เออ เขาก็ไล่ไป เออ มันบ่ได้ เออ อ่ะ เดินหาด้านมันนั้นน่ะ โทร มันโทรตี้มันเรื่องอะไรกัน ต้นทองอันนั้นนั่นมานั่นนะ เออ ก็ธรรมะนครน่ะ แล้วก็ฟังก็ใส่หัวไปด้วย โอ้ กระทั่งก็บ่ได้ โทรหาก็บ่ติดเนาะ เออ โทรไปแล้วมันตัดไปเนี่ย เออ มัน โทรมันเนี่ย มันลู่กั๋น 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 อ้าว มันลู่กั๋น ครับ ยินดีแม่เน่อ แฟนน่ะ มันเป๋นเมาหัวเป๋นทั้งวัน เออ เมาหัวแล้วมันลุกเดียวเนี่ย อย่างบ่ได้ละ เฮาก็ต้องเนี่ย ต้องกะไปเป๋นวันเป๋นวันนะ พออาจ๋ารย์ของเฮาอะ เออ เอา แม่ เอานั่ง เอากรรมฐานเน่อแม่เน่อ เพื่อระลึกใจ๋พุทโธ พุทโธตลอดไปเน่อ เนี่ย โอ้ นั่นน่ะ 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 เอาอันเนี้ย อันเนี้ยจะเป๋นตี้เปิ้งของเฮาแม่ เอาเนี่ย มันจะคืนนี้ก็พุทโธแม่เนี่ย ก็จะหลับไปจ๋นว่า โอ้ มันตื่นเนี่ยครับ 4 โมงป๋าย 4 โมงป๋าย อาจ๋ารย์ มันปิ๊กแล้วไปแหม เออ เลยได้โอกาสนั้นนะ อ้าว อ้าว บ่เป๋นหยังเน่อ อ้าว ยินดีแม่เน่อ เจ้า สาธุ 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 อี่แม่ติดเตียง บ่ต้องติด ลุกมา เกะออกมา เออ ลุก ถ้าลุก เออ ลุกมันบังคับ เออ ไอ้นาน บ้ามันบวช ไปบวชเป๋นตุ๊แล้วเนาะ เออ ถ้าเป๋นตุ๊แล้ว แล้วประเดี๋ยวนี้มันทำงานอยู่ตี้โรงพยาบาล โรงพยาบาลทหารเรือ เออ มันว่าไม่อยู่จะแม่ต้องอัดเดียวเลย เออ หน้ากา หน้ากา แม่ต้อง เออ นั่นแหละ เน่อ ตอนติดเตียงได้ 10 เดือนนะ เดียวเอาวอล์กเกอร์น่ะ มันเดียว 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 เนี่ย แล้วประเดี๋ยวนี้ก็นึ่งข้าวเนี่ย เนี่ย คนเดียวได้พ่องละ เออ อันนั้นกะ อันนั้นกะ ก่อนมันยังบ่ได้อะ ตนเป๋นตี้พึ่งของตน เออ ยินดีเน่อ เจ้า เจ้า อ้าว แหมสายเดียว อ่ะ เวลาจะหมดละ ศรัทธาญาติโยม แหมสายเดียว เวลาจะเสี้ยงละ เอา เออ โยมแม่อินทนิล เปิ้นบอกว่าติดเตียง อ่ะ แกะเหีย แกะออกมา เอาน้ำหดแกะออกมา บ่ถ้าห้ามหื้อมันติด เออ ลูกว่าจะไปลึงเน่อแม่นะ ต้องหันเตียว บางคนน่ะ โธ่ นอนดีกว่า อ้าปากก็หวออย่างนก อ้าปากก็หวออย่างนกอันท่ากิ๋นอาหาร อ้าปากก็หวอ อ้าว บ่มีใผ อาตมาจะลาละเน่อ เพราะว่าวันนี้ขอออกก่อนรายการ เพราะว่าตุ๊เจ้าพระเณรเปิ้นพร้อมกั๋นในโบสถ์ละ เปิ้นจะทำวัตรเจ๊า ทำวัตรเย็น พระเณรเปิ้นพร้อมกั๋นละ ถ้าเฮาคนเดียวเนาะ วันนี้เปิ้นว่าขอเจ๊าหน่อยเน่อ อาตมาก็ขออำลาศรัทธาญาติโยมไปเหียก่อน ก็จะไปลืมเน่อ งานวัดพระธาตุดอยน้อย วันอาทิตย์ตี้ 11 อาตมาฮับใผบ่ได้แล้วโยมเหย ขอสุมาเน่อ ตี้ได้เสียมารยาทเนาะ อ้าว อาตมาภาพจะต้องเสียมารยาทกับศรัทธาญาติ เวลาเปิ้นหมดละ แล้วก็อาตมาภาพก็ต้องเข้าโบสถ์ก่อน เพราะว่าเปิ้นถ้า ศรัทธาญาติโยมก็ไปลืมเน่อ ไปไหว้ไปสาหลวงพ่อ สาธุกิจจานันท์ แล้วก็ตุ๊ลุงยอง ตุ๊ลุงนันท์ของเฮาเนาะ เอา อาตมาลาก่อน ศรัทธาญาติโยม เอาไว้โอกาสหน้าฟ้าใหม่ เวลาดีก็มาปะกั๋นใหม่ วันนี้อาตมาขออำนวยอวยโจ้ก ศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง